ޕަރީ ޗެޕްޓަ 1ގަ އަޅުގަނޑު ކުޅެ ހަމަ އިންނަނީ ސަޕޯޓިން ކެރެކްޓަރެއް. ދެން މި ކެރެކްޓަރާ ބެހޭގޮތުން ބުނެވޭނީ މި ފިލްމަށް އިތުރު ރަހައެއް ގެނެސްދޭ ކެރެކްޓަރެކޭ. ވާހަކައަކީ ފިލްމުގެ މި ސްޓޯރީ ކޮމްޕްލީޓްވާ ކެރެކްޓަރެއް. މި ކެރެކްޓަރ ކުޅުމުގަ ކޮންމެސް ވަރެއްގެ އުނދަގޫކަމެއް ދިމާވި. އެއީ މީގެ އަނެއް އެކްޓް ކުރުމުގެ އިތުރުން މި ފިލްމުގަ އަޅުގަނޑު ޓެކްނިކަލް ސައިޑުގެ މަސައްކަތް ކުރިން. ދެން ޓެކްނިކަލް ސައިޑް މަސައްކަތް ކުރަމުން ސީންއެއް ޖައްސަން ޖެހޭއިރު އަސްލު ރެޑީވާން ޖެހޭވަރަކަށް ނުވެވޭ. އެކަމު ވެސް ވީވަރަކުން އަޅުގަނޑަށް އެންމެ ރަނގަޅަކަށް ކުރެވުނު ވަރަކަށް ޖެއްސިން. ދެން ޑައިރެކްޓަރ ހިތްހަމަ ޖެހޭ ވަރަށް. މި ފިލްމުގަ އަޅުގަނޑަށް ކުޅެފިން ކެރެކްޓަރ މެދު ވަރަށް ހިތްހަމަ ޖެހޭ. ދެން ކެރެކްޓަރ ކުޅެން ވަރަށް ފަސޭހަ ވި. އަސްލު ބައިވަރު ސަބަބުތަކެއް އެބަހުރި އޭގެ ތެރެއިން. ވަރަށް ހާއްސަކޮށް މި ފުރުސަތު ހަމަ ޝުކުރެއް އަދާކޮށްލަން ބޭނުން ރިޝްމީ އަދި ސީޒަންއަށް. އަހަރެން މި ބުނަނީ އޭނަގެ ނިޔަތް ރަނގަޅެއް ނޫނޭ. ކޮންތާކުން ތި އައީ؟ މަމަ މި ހީކުރީ ދަރިފުޅު ގެއްލުނީ ކަމަށް. ކޮންތާކަށް ދިޔައީ؟ އަހަންނަށް ކަންތައް ދިމާވި ފަހުން އެތަނެއްގަ ގޯހެއް އުޅެންޏާ އަހަންނަށް އިހުސާސް ކުރެވޭ. އަޅެ އަހަރެން މި ދައްކަނީ ހަމަ އަމީންގެ ވެސް ދަރިފުޅުގެ ވާހަކައެއް. ކޮންމެސް ވަރެއްގެ ސަމާލުކަމެއް ދޭން އެންމެ ރަނގަޅު ދޯ؟ Whatever is affecting your daughter, I don't think therapy is enough anymore. والجان خلقناه من قبل من نار السموم. ޕަރީ! ދަރިފުޅު!